ఇక్కడ చూడండి, ఇక్కడ ఒక చెరువు ఉంది. బాగుంది, మంచిగా చూడటానికి చాలా బ్యూటిఫుల్గా ఉంది. ఇందులో ఏవో పువ్వుల్లా ఉన్నాయి చూడండి ఒకసారి. పువ్వుల్లా ఉన్నాయి. అలాగే ఇక్కడ చూడండి, ఇది భలే ఉంది చూడటానికి, బాగుంది కదా. అవి చూడండి ఎలా ఉన్నాయో. అవి ఒక రకమైన నాచు అనుకుంటా. అందరికీ నమస్కారం అండి. అందరూ ఎలా ఉన్నారు? ఐఎమ్ ఫనీ అండ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మరొక బ్యూటిఫుల్ పల్లెటూరు లొకేషన్స్ చూపించడం కోసం ఒక గ్రామానికి వచ్చానండి. ఈ గ్రామం పేరు వచ్చేసి మైపా. ఈ మైపా అనే గ్రామం పాలకోడేరు మండలానికి చెందిందండి, పశ్చిమ గోదావరి జిల్లా. ఇప్పుడు ప్రజెంట్ అయితే నేను ఒక లొకేషన్లో ఉన్నాను. ఆ లొకేషన్ ఏ విధంగా ఉందో మీకు చూపిస్తానండి. ఇప్పుడు చాలా బ్యూటిఫుల్గా ఉంది. ఇక్కడైతే మాత్రం చాలా ప్రశాంతంగా ఉంది, చాలా రిలాక్సింగ్గా ఉంది. చూపిస్తాను చూడండి ఒకసారి. ఇదిగోండి, చూస్తున్నారు కదా ఈ రోడ్ అది ఏ విధంగా ఉందో. అలాగే ఈ చుట్టూరు చూడొచ్చు మీరు, మొత్తం అంతా కూడా పొలాలు ఎక్కువ ఉన్నాయి. అదిగోండి, ఇవన్నీ పొలాలే. ఇదిగోండి, చుట్టూరా మొత్తం పొలాలే, ఎటు చూసినా. ఇలా ఇంకా ఫ్రంట్కి వెళ్దాం. ఫ్రంట్కి వెళ్ళిన తర్వాత అక్కడ లొకేషన్స్ ఏ విధంగా ఉన్నాయి చూద్దామండి ఒకసారి. ఇంకా ఇలా ఫ్రంట్కి వెళ్తున్నాను. అంటే ఇప్పుడు ఇదేదో రోడ్డు కనిపించింది, ఈ రోడ్డు వైపు వెళ్తున్నాను. ఇప్పుడైతే నేను వచ్చిన రోడ్డు ఏంటో మీకు చూపిస్తాను. ఇప్పుడు నేను వచ్చిన రోడ్డు అయితే మాత్రం పొలాల గట్ల మీద నుంచి వచ్చాను నేను. చాలా బాగుంది, చాలా బ్యూటిఫుల్గా ఉంది. ఇదిగోండి, ఇక్కడ మొత్తం 3 రోడ్లు ఉన్నాయి, 3 రూట్లు. ఇదిగోండి, నేను వచ్చింది ఇటువైపు వచ్చాను, ఇలా వచ్చాను. ఇటువైపు వచ్చేసి వడ్డీ గుడి అంట ఇటువైపు వెళ్తే. అలాగే ఇటువైపు వెళ్తే కోరకల్లు. ఇక్కడ ఒక చెరువు ఉంది, ఆ చెరువు చూపిస్తాను ఏ విధంగా ఉంటుందో. ఇదిగోండి, ఇటు అంతా చూస్తున్నారు కదా ఎలా ఉందో. ఇక్కడ ఒక చిన్న గుడిసె కూడా ఉంది. ఇక్కడ మొత్తం కాలువ చూస్తున్నారు కదా, మొత్తం తోడు పట్టేసింది. ఆ గుడిసె మీదేనండి, ఆ గుడిసె మీదేనా ఈ పాక ఇల్లు? ఇదిగోండి, గుడిసె ఉంది ఇక్కడ, చిన్న గుడిసె. బాగుంది కదా, ఇవి చల్లగా ఉంటాయి లోపల. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ ఒక చెరువు ఉంది, బాగుంది, మంచిగా చూడటానికి చాలా బ్యూటిఫుల్గా ఉంది. ఇదిగోండి, చాలా పెద్ద చెరువు ఇది. ఈ చివరి నుంచి ఆ చివరి వరకు ఉంది చూడండి ఒకసారి. ఇదిగోండి, బాగుంది కదా. ఈ వ్యూ చూడండి ఒకసారి, అదిరిపాలా, చూసారా? బాగుంది. జూమింగ్లో షేక్ అయిపోతుంది ఎందుకో. ఇలా ఫోటో కొడదాం, బాగుంది. ఇదిగోండి, అన్నీ ఏంటంటే ఈ గట్టు మీద మొత్తం కొబ్బరి చెట్లు ఉన్నాయి, కొబ్బరి చెట్లు, మామిడి చెట్లు అన్నీ ఉన్నాయి. ఇంకా ఇటు వెళ్దాం ఒకసారి. ఇటు వెళ్తే ఏం లేదు అంటే పొలాల గట్ల మీదకి వెళ్ళొచ్చు ఇటువైపు అయితే. ఇదిగోండి, పెద్ద మామిడి చెట్టు ఉంది. ఒకసారి ఇటు వెళ్దాం, ఎలా ఉంటుందో చూద్దాం. ఇందులో ఏవో పువ్వుల్లా ఉన్నాయి చూడండి ఒకసారి. పువ్వుల్లా ఉన్నాయి. అలాగే ఇక్కడ చూడండి, ఇది భలే ఉంది చూడటానికి, బాగుంది కదా. అవి చూడండి ఎలా ఉన్నాయో.
అవి ఒక రకమైన నాచు అనుకుంటా. ఏమండి ఈ గట్టు చూసారా ఎంత బాగుందో. మంచి ఎండలో బాగా వేడిగా ఉన్నప్పుడు ఇలాంటి ప్లేసులకు వచ్చేస్తే ఎంత ప్రశాంతంగా ఉంటుందంటే అంత ప్రశాంతంగా ఉంటుంది. చాలా చల్లగా ఉంది ఇక్కడ. చూసారా ఎంత బాగుందో చూడండి. ఇక్కడ ఒక చిన్న లాక్ ఉంది చూడండి. చిన్న లాక్ ఉంది. ఇందాక మీకు చూపించాను కదా ఒక రకమైన నాచు అన్నాను. ఇక్కడ ఎక్కువగా కనిపిస్తుంది చూడండి. ఇదిగో బాగా ఎక్కువగా కనిపిస్తుంది. ఇదంతా అదే. ఇదిగోండి బాగుందా నాచు ఏంటో మరి. బాగుంది, చూడటానికి చాలా బ్యూటిఫుల్గా ఉంది. ఇది చూసారా బాగుంది కదా ఇది. ఓకే, ఇంకా ఇలా ఫ్రంట్కి వెళ్దాం. ఆ రోడ్డు మీద నుంచి ఇంకా ఫ్రంట్కి వెళ్దాం. ఏమొస్తుందో చూద్దాం ఒకసారి. అవతల సైడ్ చూపించాను కదండి, అవతల సైడ్ నుంచి మళ్ళీ ఇటువైపుకి అయితే వచ్చేసాను. ఇటు ఈ చెరువు గట్టు మాత్రం చాలా బ్యూటిఫుల్గా ఉంది. అసలు నిజంగా చాలా బాగుంది. ఇప్పుడు యువతల వైపు చూపిస్తాను. యువతల గట్టు వైపు ఏముంటుందో మొత్తం. ఇదిగోండి మొత్తం అన్నీ అరటి చెట్లు ఉన్నాయి. బొప్పాయి, పాపాయ, ఇదేమో నేరేడు చెట్టు, ఇది వచ్చేసి అరటి చెట్టు. చూడండి అరటి చెట్టు ఎంత బాగుందో. ఇదేమో మామిడి చెట్టు. చూసారా చాలా బ్యూటిఫుల్గా ఉంది. లొకేషన్ అయితే మాత్రం చాలా నీట్గా ఉంది. అంటే తుప్పలు కానీ అవేమీ ఎక్కువ లేవు. చాలా బ్యూటిఫుల్గా ఉంది. చూసారుగా చుట్టూరా చూడండి ఒకసారి ఎంత బ్యూటిఫుల్గా ఉందో. ఓకే, ఇప్పుడైతే ఇంకా రోడ్డు మీదకి వెళ్ళిపోదాం. రోడ్డు మీదకి వెళ్ళిపోయి ఇంకా అలా ఫ్రంట్కి వెళ్దాం. ఇంకా అలా ఫ్రంట్ ఏమైనా మంచి మంచి లొకేషన్స్ ఉంటాయి కనుక ఆ వీడియో తీస్తాను. ఇలా వెళ్ళిపోవచ్చు. చిన్న రోడ్డు, చిన్న దారి ఉంది ఇక్కడి నుంచి. నా బైక్ అక్కడ పెట్టాను అనుకోండి. ఇదిగో చిన్న దారి, బస్తాలతో వేశారు. ఇలా రోడ్డు మీదకి వస్తామా. అది చూసారా. ఇప్పుడు మనం వెళ్ళాల్సిందేమో ఇటువైపు వెళ్దాం. కోరకల్లు రోడ్డు ఇది మొత్తం. ఇటువైపు వెళ్తే కోరకల్లు వెళ్ళిపోవచ్చు. ఇందాక చెరువు చూసారు కదండి, చాలా బాగా చివరకు ఉందని చెప్పాను కదా. ఇప్పుడైతే ఇలా మెయిన్ రోడ్ నుండి ఆ చెరువు దగ్గరికి అయితే వచ్చాను. ఇక్కడ అయితే చాలా బాగుంది చూడండి ఒకసారి. ఇదిగోండి ఇక్కడ చిన్నది బోధి కూడా ఉంది, పంట బోధి. ఇదిగో చూసారా. ఇక్కడ కూర్చోడానికి ఒక చిన్న టేబుల్ కూడా ఉంది, చూస్తున్నారా. ఇదేమో పడేసారు ఎవరో. ఇదిగోండి చిన్న చెరువు ఇది. సూపర్ కదా. ప్రశాంతంగా ఇక్కడ కూర్చోవచ్చు.
ఎంత బాగుందంటే అంత బాగుంది ఇక్కడ. చాలా బాగుంది. ఇప్పుడు ఇలా వెళ్దాం ఒకసారి. మొత్తం ఏంటంటే ఈ చెరువు చుట్టుపక్కల మొత్తం ఎక్కువ అరటి చెట్లే ఉన్నాయి. ఇదిగోండి మనం ఆ చివరి నుండి వచ్చాము. ఇదిగో ఇటు పక్కన కూడా వ్యూ చాలా బాగుంది. నిజంగా ఎక్సలెంట్గా ఉంది. అసలు ఇంత బాగుంటుంది అనుకోలేదు నేనైతే ఇటువైపు. ఇదిగోండి ఇది ఏంటంటే ఈ ఊరి అవుట్స్కట్స్ మొత్తం. మనం ఏంటంటే ఓన్లీ నేచర్ తీస్తాం కాబట్టి ఊరితో మనకి అంత పెద్దగా పని ఉండదు. ఓన్లీ ఇలాంటి లొకేషన్స్ మాత్రమే. ఓన్లీ కంట్రీ సైడ్ నేచర్. చూసారా ఎంత బాగుందో, చాలా బ్యూటిఫుల్గా ఉంది. అటువైపు వెళ్ళటానికి ఉందో లేదో తెలీదు. ఒకసారి చూద్దాం, ఏమైనా దారి ఉందేమో. ఉన్నట్టుంది. అటువైపు వెళ్ళడానికి ఒక చిన్న పట్టు ఉంది అంతే. ఇదిగో పట్టి, ఈ పట్టు ఉంది అటువైపుకి వెళ్ళడానికి. చూస్తున్నారా అదంతా ఎలా ఉందో. ఎక్సలెంట్ అసలు. ఇదొక ఫోటో కొడదాం. కొట్టా. చూసారా ఎంత బాగుందో. ఈ పాండ్ చూడండి ఒకసారి. చిన్న చెరువు, నాచు బాగా పట్టేసింది. అందులో కూడా అలాగే ఉంది నాచు. ఓకే, ఇది ఒకటి చూసారు కదా. ఇంకా ఇలాగా ఫ్రంట్కి వెళ్దాం. ఇంకా మెయిన్ రోడ్ నుంచి ఇంకా ఫ్రంట్కి వెళ్తే ఏమొస్తుందో చూద్దాం. ఇదిగోండి మీరు ఇదంతా చూస్తున్నారు కదా, ఇదంతా వచ్చేసి మైపా అనే గ్రామం అండి. ఇక్కడ వీళ్ళు చూడొచ్చు. ఇదిగోండి ఇదంతా కూడా మైపా అనే గ్రామం. ఇక్కడ చూడండి ఒకసారి. ఇక్కడ ఒక పెద్ద చెరువు ఉంది. ఇక్కడ ఇవన్నీ ఏంటంటే స్ట్రీట్లు. చూసారుగా ఎలా ఉన్నాయో. ఇక్కడ పెద్ద చెరువు కూడా ఉంది. ఇదే అనుకుంటా మొత్తం ఈ ఊరికి వాటర్ సప్లై చేసే చెరువు ఇదే. చూసారా ఎలా ఉందో. చూసారుగా ఇది ఊరు. ఈ ఊరైతే ఈ విధంగా ఉంది. చూసారు కదండి వీడియో. ఈ వీడియోలోని నేను చూపించిన ఈ మైపా అనే గ్రామంలోని ఉండే మంచి మంచి లొకేషన్స్ ఇవన్నీ చూసిన తర్వాత మీకేమనిపించిందో కామెంట్లో చెప్పండి. వీడియో నచ్చితే కనుక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి. ముందు ఇటువంటి వీడియోస్ ఇంకా ఎన్నెన్నో తీసుకొస్తాను. ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ట్యాప్ చేసి నోటిఫికేషన్స్ని ఆల్లో పెట్టుకోండి. ఇక అయితే ఇక్కడతో వీడియో క్లోజ్ చేస్తానండి. ప్రీవియస్గా నేను తీసిన వీడియోస్ చాలా ఉన్నాయండి. మీకు వీలైతే ఒకసారి అవి కూడా చూడండి. డిస్క్రిప్షన్లో లింక్ ఇస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.